อันเนี้ยคือลักษณะของคนขยัน ขยันหมั่นเพียร เก็บหอมรอมริบไป เมินไป เมินไป มันก็ตึงประสบ เปิ้นฮ้องว่าความสำเร็จ วิริยะ ความเพียร ความขยันหมั่นเพียร หนักเอาเบาสู้ อันเนี้ยญาติโยมตังหลาย ลูกหลานต้านเต้าตี้ฟังอยู่ เฮาต้องหมั่น ยิ่งสถานก๋ารณ์ปัจจุบันนี้เน่อ จะไปขี้คร้าน เงินทองมันอยู่ตี้ทุกตี้อะ แต่ว่าเฮาจะขยันก็ บางคน โอ้ จบแถวปริญญาปู๊น มือข้าไปเก็บผักบุ้ง ไม่สมศักดิ์ศรี เยียะไปเต๊อะ กับปริญญาบ่ปริญญา มันก็เป๋นอย่างนั้นน่ะ เปียงแค่ประกอบคุณงามความดี แต่ถ้าเฮามีความขยันหมั่นเพียรไป ก็จะนำปาหื้อเฮาประสบความสำเร็จ แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้ตุ๊กตะก่ำลังฮิหาเงินทอง แล้วก็เวลาหมดลง ก่ำลังไปเยียะก๋านเยียะงาน หนักเอาเบาสู้อยู่ เรื่องราวของสุวรรณพรหมมา พระธรรมเตสนาปื๊นเมืองเหนือนี้ จักเป๋นจาใด เจิญญาติโยมตังหลายได้ติดต๋ามฮับชมฮับฟังกั๋นต่อไป แล้วต๊ายรายก๋าน ถ้าบ่ฟั่งไปตี้ไหนเน่อ ปี้น้องตางเฟซตางไลน์ก็ หรือญาติโยมตางบ้านตางจองก็โทรศัพท์เข้ามาร่วมในรายก๋านได้ ต่อไปนี้เจิญจวนทุกท่านตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมมา ผูกตี้ 1 ต๋อนตี้ 2 ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณพรหมมา ลำดับมาเถิงผูกถ้วนตี้ 1 ต๋อนตี้ 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า ตั้งใจ๋เล่าดาฟัง ต่อไปปายหน้านี้แลนา ตี้นั้นอ้ายสุญโญขี้ไร้ กั๋นว่าหอมเงินคำไว้นำนา มันก็ไปแสวงหา แถมเล่ายังญิงหนุ่มเฒ่าตังหลาย มันออกผันผายเตียวไต่เซาะผับไขว้บ้านนอก จะนะขอกสีมา ผับปาราเมืองกว้าง จุมแม่ฮ้างญิงราม มีหลายลามใหญ่น้อย ใผบ่ใฝ่ห้อยปิญากับมัน ไปกั๋นมันไปหาจิ่มไก๋ เขาก็ใคร่หัวใส่สาวๆ เยาะเย้ยกล่าวบ่จ๊า แล้วก็บิดหน้าเบือนหนี สังเป๋นดีงืดใบ้ บ่ฮู้ได้สันใดจา หรือว่ากูนี้นาผางหายเขา จึงไปหนีไก๋ โบราณไขกล่าวอู้ ว่ากั๋นบ่ฮู้หื้อถาม กั๋นบ่งามหื้อยอง เตี้ยงถูกต้องกำจ๋า และนาตะตาในกาละนั้น ใส่อ้ายขี้ไร้สุญโญ ก็ประดับตั๋วปอแป้งผ่อจุแห่งดูงาม เอาสร้อยจามใส่แขน สุบสอดแหวนนิ้วก้อย ผ้าก้าบ่น้อยกาสี กำมะหยี่มีก้ามาก แล้วออกจากเฮือนต๋น ไปสู่หนวันออก ต๋ามบ้านนอกนิคมคาม แสวงหาญิงรามแม่ฮ้าง สาวเขินค้างอยู่นาน มวลหมู่เซาะหาอยู่หลายวันปอย บ่หันจักได้ สุดแต่หญิงขี้ไร้ คนใดบ่หันมีภัย สักผู้ อามาอาสาอยู่เป๋นเมีย มันจึงหนีเสียจากหั้น เตียวสอดดันไปสู่ยังตี้อยู่แดนไกล มันเตียวไปจะใจ๋ ก็ไปจวบใส่เศรษฐี สมบัติมีนักโสดหลาย ตื้อโกฏกะนะนา มีตาสาขาคอยนับอันร้อย ยิ่งจะหีจะขาย ข้าใจ๊มีบ่ไร้หลวงหลาย ตังญิงรามหนุ่มเฒ่า สูญโญเจ้าคนผ่าน กั๋นฮู้ข่าวสารบอกกล่าว ก็รีบฟั่งฟ้าวไปถาม เป๋นกำงามบ่เศร้า ว่าดูราเจ้าเศรษฐี เงินคำมีหลายหลาก ข้าใจ๊มากหนานำ ข้าได้ยินกำไปรอด ว่าต้านจักตอดวางปัน ขายยังมัน ข้าใจ๊มีแต๊ไส้ปาสันใด ขอจะใค่กล่าวอู้ หื้อข้าได้ฮู้ต๋ามมี ปู่เศรษฐีนั้นเล่าก็บอกเล่าขีญา เมื่อแต่เก๊ามาลอดไป ว่าข้าจักขายนั้นไส้ มีบ่ได้หลายลาม แต่เป๋นญิงรามบ่น้อย งามสวยร้อยยังสาว อายุราว 19 ตั๋วแห่งเจ้าจายราม มาจะถามอยากได้ญิงข้าใจ๊ตาเสีย พระสงฆ์มีจุ่งกล่าวหื้อฮู้ข่าวขีญา เจ้าสูญโญก็มาจากล่าวจี๊ว่าตั๋วข้านี้กั๋นได้ ญิงข้าใจ๊คนใดจักเอานอนในฮ่วมห้อง บ่หื้อโศกต้องเคืองขี เงินคำมีหลายหลาก บ่หื้อกั้นอยากอันใด ต่างจะใค่กล่าวถ้อยมีบ่น้อย หลายประก๋านก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ญิงข้าใจ๊มวลหมู่อันมีอยู่แนะนำ ได้ยินกำโอกาส ยินไม่มาดมองขี อันว่าปู่เศรษฐีจักขายหื้อคนจาย หื้อยังจายผู้นี้บ่เต๋มตี้จักไป บ่เต๋มใจ๋จักไป จึ่งจะใค่กล่าวอู้กับเจ้าหมู่เดียวกั๋น ว่ากั๋นจักเป๋นเมียมันดังหมาย ควรจักต๋ายอย่าจ๊า ดีกว่าเป๋นข้าเมียมัน เฮาควรเร็วปันบอกเล่า หื้อเศรษฐีเจ้าต๋ามกำ ญิงหน้านำมวลหมู่ก็ปากั๋นไปสู่เศรษฐี ไขว่าตี้กล่าวจี๊ได้ฮู้ถี่ต๋ามราย ว่าแม่นจักขายตั๋วข้าไป ไปนานั้นไส้ ขออย่าได้เอาขาย หื้อกับจายผู้นี้ ขอขายไปตี้อื่นไก๋ จักเป๋นใผต่างนา ก็ยังดีกว่าไปอยู่จอมเป๋นกู้เมียมัน หรือจักฟันลาบซาเอาไปฆ่ากกแก๋ง ยังบ่กิ๋นแหนงเมื่อซ้อย ได้เป๋นกู้ฮอยเมียมันแลนา ตะตาในกาละนั้นไส้ ใจ๋ขี้ไร้สูญโญ มีใจ๋โกโธบ่น้อย เมื่อได้ยินถ้อยกำจา แห่งญิงตาสาขาใจ๋ว่าบ่อยากได้ตั๋วมัน จึงเร็วปันคืนสู่ยังตี้อยู่เกหา ใจ๋โกธาบ่เหือดอก ไม่เดือดปานไฟ พิจารณาไปรอดไขว้ว่าคนน้อยใหญ่ญิงจาย มีหลวงหลายบ่น้อย ต่างมีกู้ฮ้อยผัวเมีย สันใดเสียนี้จา กูเซาะหาผับไขว้บ่ห่อนได้ตี้ไหน จักอยู่ไปก็แก่เฒ่า เขาจักเล่านินตาว่ากูนี้นาผางหลาย ญิงแหน่งหน่ายไกลหนี บ่ยินดีใฝ่ฮ้อย บ่ยินดีใฝ่ฮอย กูนี้ด้อยผญา เหตุนี้นาอย่าจ๊า ควรเอาไปนา เป๋นไปกั๋น คะนิงใดเมี้ยนแล้วก็กากาดแก้วไปหา ยังสองขาป้อแม่แล้วกล่าวแก่กำดีว่าดูราบุญมีเหย เป๋นเจ้า ข้าลูกเต้าขอลาจากเกหาตี้อยู่ เข้าไปสู่แดนไกล จักไปไหนไปฮู้ ขอป้อแม่อยู่เจยบ้าน บ่ปอนานเนิ่นจา บ่ความหน้ามรณา จักคืนมาขาบไหว้ป้อแม่ไท้เดิมอ่อน ส่วนสองผู้ถอนป้อแม่ได้ยินกำแผ่ไขปาน อกตีบตันบ่น้อย น้ำต๋าย้อยหลามไหล แล้วจึงจะไขโอกาสว่าป้อแม่บ่อาจตัดบ้าน ลูกจักผานจากห้องไปสู่ต้องแดนไกล หาวันไหวเมียแก้ว ก๋านได้แล้วจุ่งคืนมา อันป้อนี้นาก็แก่เฒ่า ก็หวังเปิ้งเจ้าหนอบุญมี ลูกจักหนีไปนาเข้าสู่ป่าดงไพร ขอมีใจ๋โจคใหญ่สมดั่งใฝ่จุประก๋านแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้วสุญโญ ก็เอาถงครัวพร้อมไขว้ แล้วก็มาน้อมไหว้ปิต๋าตั้งมารดาแม่เจ้า ออกไต่เต้าเตียวตาง ลัดดงขวางห้อมห้วย เหวหลิ่งจ้วยดอยจาน ลางเตื้อก็มาหัน ยังหมีเสือตั๋วใหญ่เหลือลำหมอก นางนิวอกวุยก้าง เต้นยกย่างไปมา งูสิงสาเห่าหอม งูค้อนกอม และงูเขียว ราชสีห์เรียวเจ้าป่า ออกสอดล่าเป๋นหมู่ เสือดาวอยู่แง่ไม้ มันผกไล่กิ๋นกวาง ในดงขวางเถื่อนถ้ำ มีวังน้ำเย็นใส เล็งแลไปต่ำไต้ หันป๋าน้อยใหญ่หลายลาม ดอกบัวจามโพงดอก มีตุ๊กขอกหลายสี เต้าน้ำมีหลายแหล่ แหวกว่ายแผ่เป๋นจุม นกน้อยสุมป๋ายไม้ ฮ้องนันไขว้ดงดาน เจ้าคนผานสุญโญ บ่ห่อนกลัวสัตว์ฮ้าย อันเตียวต้องภายหลายลาม ก้อยงมสวามเตียวไต่ ดันป่าไม้ดงรี ก็มีหั้นแลนา สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ก้อยติดต๋ามเล่าปาง เมื่อเจ้าสุญโญ อกปุดโหโท ได้ล่ำลาป้อแม่เข้าไปแผ่ในดงตาน เพราะบุญกรรมนั้นมารอด บัดนี้จักจี้จอด จะได้ฮู้ต๋ามมีเถิงใจ๋ ตะขีวะจะสุญโญ ตั้งแต่เดินโขดันเถื่อน บ่มีเปื้อนปอสอง ดันลงนอนห้อมหวย บุญป่ากล้วยเลียบนาตี้ ข้ามดงรีป่าไม้ ดังกล่าวไว้หนหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า กัจจินุโข โพโตกุสลัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ศีลบ่เศร้าขาวใส กันว่าเจ้าสุญโญไปเตียวไต่ ดันป่าไม้ดงรี ลูกไม้มีหลายหลาก ต๋ามใจ๋หากจักกิ๋น หล่นต๋ามดินมากเต้า เจ้าเก็บกิ๋นต่างเข้าเตียวไป กันว่าค่ำไหนนั้นไส้ ก็ขึ้นต้นไม้เซานอน เถิงวันอ่อนรุ่งเจ้าก็ไต่เต้าผายพาน ได้ 15 วันบ่เศษ กันไปรอดสู่เขตละสี ศีลงามดีบ่ไร้ มีจื้อไว้ว่าสิปปาวิจา จึงเข้าไปหาก้มเกล้าน้อมไหว้เจ้าละสี แล้วไขกำดีกล่าวถ้อยต๋ามบาทถ้อยบาลี ว่า กัจจินุโข โพโต กุสลัง กัจจิโพโต อะนะมะยัง กัจจิ อุญเฉนะ ยาเปทะ ดังนี้ว่า ข้าขอน้อมไหว้พระบาทไท้บุญมี ยังสวัสดีค่ำเจ้า บ่โศกเศร้าก๋านใด โรคาภัยพยาธิบ่มาปาดในตั๋ว คือว่าเจ็บหัวปวดไข้ จุ่มลูกไม้หัวมัน ยังปอฉันต่างเข้า สัตว์ป่าเศร้ามีหลาย เหลือบยุงก๋ายบินผ่าน ลิ้นลายล้านสวรรค์เหลือดง งูบ่ลงสอดลา จุ่มสัตว์ป่าตั๋วฮ้าย บ่ต้องพ่ายมาหาจะเรอ จะเรอว่าอันตี้นั้นเจ้าสิปปะวิจาละสี จึงไขกำดีตอบถ้อย ซึ่งเจ้าหน่อน้อยสุญโญ ว่าเฮาสุโข ค่ำเจ้าบ่โศกเศร้าก๋านใด โรคาภัย หายขาดบ่มาปาดในต๋น สัตว์ภัยสนหลายหลาก เมตต๋าแล้วหากหนีไป ยุงหินไหลมีหลาย มันบ่ก๋ายมาใก้ บ่ห่อนได้เครื่องขี ลูกไม้มีหลายแหล่ เต๋มจุแง่ดงตัน ยังปอฉันต่างเข้า เจ้าหน่อเนาบุญนา สันใดจะมาฮอด ดันเตียวสอดดงเขียว ตั๋วคนเดียวดันเถื่อน บ่มีเปื้อนสหาย ต๋นคำจ๋ายน้อยอ่อน บ้านอยู่บ่อนแดนใด อยู่ไก๋ๆ ต่างเตศ โขงดาวเขตปุรี จื้อเจ้ามีกล่าวถ้อย เจ้าใฝ่ฮ้อยสังจา จุ่งไขมาบอกกล่าว หื้อฮู้ข่าวต๋ามแนวแด่เต๊อะนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ สาธุชนญาติโยมตังหลาย ก็ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณพรหมา จบไปกั๋นแถมนึ่งต๋อน ก็ฟังกั๋นไปเนาะ ติดต่อติดต๋ามไป ถ้าฟังได้ตลอดทุกต๋อนทุกวัน ก็จะทำหื้อเรื่องราวมันจะปะติดปะต่อกั๋น ก็ขอต้อนฮับญาติโยมตี้เข้ามาตางเฟซตางไลน์ ต๋อนนี้ก็โยมสุภาพ คณะเจ้าหน้าที่เรือนจำกลางจังหวัดเจียงใหม่ อันนี้ก็เป๋นโยมอุปถัมภ์วัดวังสิงห์คำแหมท่านนึ่ง ติดต๋ามกั๋นตลอด ขอต้อนฮับตวยเนาะ เรื่องราวของสุวรรณพรหมา หลังจากตี้จายขี้ไร้เจ้าสุญโญ อาภัพ ฮู้ตั๋วว่าตั๋วเก่าตุ๊กข์ แต่ก็มีความมุมานะวิริยะอุตสาหะ สั่งสมซึ่งเงินทองหิหา หมั่นก๋านหมั่นงาน เก็บหอมรอมริบเงินทองไว้จ๋นกระทั่งปอควร ก็ด้วยความอยากจะมีกู้มีกิม มีวิถีชีวิตเหมือนเปิ้นจาวบ้าน ใค่ได้กู้ข้าง คือภรรยา เซาะหาตี้ไหนตางใด ไปตี้ไหนเปิ้นก็หลบหลีกลี้หนีหมด บ่มีใผใค่ได้ แม้กระทั่งได้ยินข่าวป้อเศรษฐี สมัยนั้นเปิ้นมีค่าทาส สามารถซื้อได้ขายได้ เปิ้นจะขายทาส มันเป๋นแม่ญิงพิลีพะล้อ ปอใผปอมัน คำปันคำป้อเนี่ยนะ อายุประมาณสัก 16 17 18 เปิ้นจะขาย จายขี้ไร้สุญโญนี้ได้ยินก็ไปบ้านป้อเศรษฐี เปื้อไปขอซื้อ พอไปแล้วได้ยินอู้กั๋นตึงป้อเศรษฐี หมู่แม่ญิงข้าทาสหมู่นั้นได้ยินว่าเปิ้นจะขายตั๋วเก่า หื้อกับจายขี้ไร้คนนี้ บ่มีใผยินดีสักคน โอ้ ป้อเศรษฐี ถ้าจะขายข้าเจ้าไปอยู่ตวยจายคนนี้ ข้าเจ้าขอหนีไปไก๋ๆ ดีกว่า บ่ไป ไปเซาะหาไหนก็บ่ได้ แต่จายคนนี้ก็บ่ละความเพียรพยายาม ขอลาป้อลาแม่ เออ บ้านนี้เมืองนี้ไปหาบ้านใผ ใผก็บ่ใค่ได้เฮา จะไปเซาะตี้อื่น ลาป้อลาแม่ ป้อแม่ก็บ่อาจตี้จะขัดได้ ก็อนุญาตโป่งปั๋น จายสุญโญนี่ก็ลาป้อลาแม่ดั้นด้นไปต๋ามป่าเขาลำเนาไพร จ๋นบัดนี้ไปปบไปปะปู๊นอาสรมป้อฤๅษี ไปปะใส่ป้อฤๅษี ก่ำลังถามสารทุกข์สุขดิบ ไปกราบไปไหว้ป้อฤๅษี อันนี้ก็เหมือนกั๋นนะ ญาติโยมตังหลาย เฮาฟังแล้วก็เป๋นมารยาทไทยเฮา เข้าต๋ามตรอกออกต๋ามประตู๋ ไปป่าไปปะใส่ป้อฤๅษี ก่ำลังไปไหว้ไปสาถามป้อฤๅษีว่า ป้อฤๅษีอยู่ในป่าเขาลำเนาไพรเนี่ย เป๋นจาใดพ่อง เหลือบยุงสิงสาราสัตว์ งูเงี้ยวเขี้ยวก๋อน มีนักก่อ เขามาทำร้ายก่อ แล้วเอาหยังมาขบมาฉัน ฤๅษีก็บอกว่า โอ้ เฮามาบวชบำเพ็งภาวนา อยู่ในป่าเขาลำเนาไพรนี่ ก็ขบฉันผลหมากรากไม้แตนข้าวป๋าอาหาร บ่ตุ๊กบ่จ๋นหยังโยมเหย อยู่แบบสมถะ มีก็ฉัน บ่มีก็เฉย เนี่ยหลวงป้อต้านเจ้าคุณพระเทพ วัดบุพพาราม หลวงป้อได้กล่าวไว้ น้อมต้อนรับ ขอถวายการต้อนรับต้านเจ้า ครูบาเจ้าตันใจ๋เน่อ ยามเจ๊าต้านเจ้าก็ตื่นมาทำกิจวัตรเสร็จเรียบร้อยแล้วก็ โอ้ ปอมีเวลาเข้ามาส่อง มาเสในเฟซ มาหื้อกำลังใจ๋ ก็ขอกราบถวายการต้อนรับเข้าสู่เฟซเน่อ ต้านครูบาวัดอะหยังก็ ดอยห้างบาท บันทิ นั่นครูบาเปิ้นก็จัดของเปิ้นอยู่ ก็ถวายการต้อนรับครับ เข้ามาถึงเรื่องราว ต๋อนนี้ ธรรมก่ำลังมาเถิงตี้นี่ สุญโญก่ำลังมาปบมาปะป้อฤๅษี แล้วก็จะได้สอบถาม หรือว่าได้วิชาอย่างต่างๆ ก็ก้อยติดต๋ามฟังไป ถ้ามองในแง่ของสาระ ต้านญาติโยมตังหลาย นี่อย่างแม่ญิงหมู่นี้เถิงบ่ใค่ไปได้ไปอยู่ตวยสุญโญคนนี้ จายคนตุ๊กข์น่ะ ถ้าหื้ออาตมาวิเคราะห์ผ่อนะ คงจะกั๋วไปตุ๊กข์ ตุ๊กข์อะหยัง ตุ๊กข์ก๋าน เพราะว่าจากความตี้เป๋นคนตุ๊กข์คนยาก ไปตี้ไหนเปิ้นก็ประมาทดูแควน ก็เอาความประมาทของเปิ้นนั้นน่ะ มาเป๋นก๋ำลังใจ๋ จากตี้บ่มีหยังสักอย่างก็เอา เริ่ม หนักเอาเบาสู้ อย่างตี้บอกไปตะเกียะ แม้แต่จะนอนก็เอาบ่าป๊าวมาหนุนหัว พอหัวตกหมอนปุ๊บ เอาตกจากบ่าป๊าวปุ๊บก็ลุกเลย เยียะก๋านต่อ หมู่นี้ถ้าจะกั๋วได้มาเจอ เลยคนใดได้ยินกิตติศัพท์ เขาไปอยู่กั๋ว เห็นบ่ ถ้าจะเป๋นจาอั้นน่ะ ถ้าเป๋นก็ต้องมีคนใดคนนึ่งหรอก ตี้จะเป๋นกู้เป๋นกีมของเปิ้น ก็ติดต๋ามถ้าฟังไป อันเนี้ย หนักก็บ่เอา เบาก็บ่สู้ สุดท้ายก็เป๋นวณิพกต่อไป แต่สุญโญนี้เอาหมด หนักเอาเบาสู้ จ๋นกอบกู้จื้อเสียงตี้ว่ามีเงินมีทองขึ้นมา อันเนี้ยญาติโยมตังหลาย จะไปกึ๊ดว่า โอ้ หาจบปริญญาก่อน กูเป๋นด็อกเตอร์ก่อน จะไปหื้อกูไปเยียะก๋านต๋ำน้ำพริกแดงขายอี้ เฮ้อ บ่เยียะเน่ออี้นะ เออ ถ้าอั้นก็ตุ๊กข์ต่อไป ฮิหาไปเต๊อะ มันจะเป๋นงานตี้อิสระ งานสุจริตอันใดก็เยียะไป จะไปตั้งการ์ดไว้สูงเน่อ ปัจจุบันนี้นะ อย่าไปทะนงตั๋วว่าจบด็อกเตอร์ จบสูงมา หนักก็บ่เอา เบาก็บ่สู้นะ ถ้าก้างานจะไปนั่ง ค่าก้างานจะไปนั่งโต๊ะทำงานนะ เออ ผ่อเต๊อะเน่อ ปู๊นน่ะ ป๋ายดอย ป๋ายดอยตังพระบาทบัณฑิตปู๊นนะ ครูบาเนาะ มันขี้คร้านนี่นะ เออ อันนี้ก็ก้อยติดต๋ามฟังกั๋นไปเน่อ ก่ำลังได้ผูกเดียวอยู่ หมดกั๋นมี 13 ผูก ก็เป๋นประจ๋ำทุกเจ๊า รายก๋านมรดกธรรมกำเมือง ซึ่งสามารถติดต๋ามฮับชมฮับฟังได้ ทั้งจากเฟซบุ๊ก เฟซไลฟ์ จากไลฟ์สดของวัดวังสิงห์คำก็ดี ของวัดฝายหิน 104 ธรรมะคลายเครียด แล้วก็จากสถานีวิทยุ ดังตี้ได้บอกไป อันมีสถานีวิทยุแม่ข่ายหลักของวัดฝายหิน วัดหนองก๋าย CM77 แล้วก็ภาคกลางคืนก็ตี้วัด สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย นี่ก็ติดต๋ามฮับชมฮับฟังกั๋นได้ ก็อู้ไปอู้ไป ผ่อเวลาก็เหลือแหมน้อยเดียว ก็จะเข้าสู่โหมดต้ายรายก๋านอู้จ๋าประสานหน้าไมค์เนาะ ก็ขอ ก่อนตี้จะได้อู้จ๋าประสานหน้าไมค์ ขออนุโมทนาบุญ ขอบคุณกับญาติโยมเนาะ ตี้ได้เข้ามาร่วมบริจาคในก๋านตี้เฮาจะปิดทอง ปิดทองสารูปของพระเจ้าตันใจ๋ของวัดวังสิงห์คำ ขอบคุณอนุโมทนาบุญกับคุณโยมพรตรี บุญชัย คุณโยมแสงสา ลุงสวย เด็กหญิง เด็กชายแสงเมือง ลุงสวยเนาะ แม่ริม ได้เข้ามาร่วมถวายจตุปัจจัยปิดทองหลวงป้อพระเจ้าตันใจ๋ แล้วก็ถวายก้าน้ำก้าไฟ ขอบคุณอนุโมทนาบุญกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย นี่ก็ร่วมโมทนาบุญปิดทองพระเจ้าตันใจ๋ และก็ถวายก้าน้ำก้าไฟวัดตวย ทำบุญกัณฑ์เตศน์กัณฑ์ธรรมตวย ขอบคุณแม่อุ่นเรือน กิตติพงษ์ไพศาล บ้านมอนเนาะ ร่วมถวายตานปิดทองพระเจ้า อุทิศกุศลหื้อป้ออุ๊ยปวน แม่หอม อินทวงศ์ ถ้าอ่านผิดสุมาเต๊อะเนาะ ป้อน้อยกิตติพงษ์ไพศาล ขอบคุณโยมเสกสรร นาวิสิทธิ์ ขอบคุณแม่อุ๊ยหม่อนจันทร์คำ แสงบุญ คุณโยมสังวาลย์ จาคำ โยมลำจวน ละออง นางสาวจุฑามาศ จาคำ โยมอลงกรณ์ สิริแปง เด็กชายสิริวิทย์ พุทธา เด็กชายกิกันพิมุก ฤทธิ์เรืองโรจน์ ได้เข้ามาร่วมถวาย ขอบคุณอนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหผลเนาะ ขอบคุณกับลุงหมาน ยาวิชัย แม่จัน ยาวิชัย อันนี้บ้านเจ้าแลพระงาม ขอบคุณนางสาวภัทรวดี ยาน้อย อนุโมทนาบุญกับแม่พันธุ์ ศรีวิชัย ป้อเมืองแม่ศิลาทะโป ขอบคุณกับแม่สุทินลวน แม่ศรีทร กองเงิน คุณโยมสุทินลวน นางสาวจิตราพรลวน นี่ได้ร่วมโมทนาบุญต่อเติม ต่อจากตี้ได้ประชาสัมพันธ์ไป ซึ่งเจ้าภาพเจ้าศรัทธาเก๊าในก๋านปิดทองก็มีคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ร่วมบริจาคเป๋นเจ้าภาพเจ้าศรัทธาเก๊าเหง้าในก๋านปิดทอง จ๋ำนวนเงิน 100,000 บาทถ้วน อุทิศกุศลไว้ไปหน้า และก็ดวงจิตวิญญาณบรรพชนของป้ออุ๊ยแม่อุ๊ย คือป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ ใจ๋แก้วตวย อนุโมทนาขอบคุณทุกท่าน เหลือเวลาแถมน้อยเดียว อ่ะ ใผจะอู้จะจ๋าปะสาหน้าไมค์ ต๋อนนี้ตางเฟซบุ๊กเฟซไลฟ์ก็มีโยมแม่ แม่หมอมัทนา อำพันธ์ เข้ามาฟังอยู่ เหลือเวลาแถมน้อย 4-5 นาที ใผฟังอยู่ตี้ไหนตางใด จะอู้ตวยตุ๊ลุงในวัง อ้าว เข้ามาได้ 081 783 6540 อ้าว เจริญปอน ครับ วันนี้ผมมานี่สองตอนแล้วเนาะ ตอนที่สองแล้วครับ เออ ก่ำลังได้ผูกเดียว แต่แยกเป๋นสอง ครับ สาธุเน่อ ครับ วันนี้ถ้าไปไหนเบิดว่างเว้น แวะเข้าเฝ้ากับเด้อ เออ เออ ขอบคุณบารมีพระเจ้าแก้วเจ้าสามประการเด้อ คุ้มครอง ต้านพระครูวัดวังสิงห์คำของเฮาเด้อ สาธุ สาธุเน่อ ขอบคุณบารมีคุ้มครองทุกตนทุกองค์เน่อครับ สาธุ ตี้เปิ้นได้ติดตาม ไหว้สา อนุโมทนา ไหว้สาครับ ขอบคุณกับโยมธนวัฒน์ สุสิงห์คำ ได้เข้ามาเป๋นก๋ำลังใจ๋ยามเจ๊า อ้าว เจริญปอน ไหว้สาเจ้า นมัสการเจ้า นมัสการไหว้สาเจ้า นี่ต้องไปอู้ตางครูบาปู้นน่ะ ครูบาตางอัน ครูบา ก็ ครูบาตันใจ๋ เนี่ย เปิ้นอู้ย้องเก่ง เขาอยู่บ้านฮิ อ้าว สาธุ อนุโมทนาเน่อ เออ เปิ้นเป๋นยอง เฮาเป๋นเขิน เฮาบ่ได้เป๋นยองเน่อ สาธุ อนุโมทนา อ้าว เจริญปอน สายต่อไป กราบนมัสการเจ้า เออ จากตางใดแม่ อาจ๋ารย์ป่างิ้วเวียงป่าเป้า อ๋อ ป่างิ้วเวียงป่าเป้า อ๋อ ฟังจากสถานีอะหยัง บ่ได้สถานีเจ้า โทร อ๋อ ร้อย ศัพท์ฟัง อ๋อ ฟังจากโทรศัพท์เนาะ เจ้า เออ ดีละ วิทยุเฮาบ่ได้ วิทยุเป๋นของต้านวรธรรมนาถเจ้า อ๋อ เออ เออ นี่ฟังจากโทรศัพท์เนาะ เจ้า สาธุ สาธุ เจ้า อนุโมทนาเน่อ ตอนสองละเจ้า เออ เออ ฟังอยู่ สาธุ สาธุ จากเวียงป่าเป้า เจียงฮาย สาธุ เจริญปอน โยมแม่จันดี วันนี้บ่ได้ขึ้นมาตางเหนือเนาะ วันนี้บ่ไปตางเหนือ ไปตางออก ตางออกเจียงเหนือ มีของดีอยู่ เดี๋ยวก็ล่องมาเน่อ อันใผได้ล่องไปหื้อ ว่างก็ล่องมา เจ้า สาธุ อนุโมทนาเน่อแม่เน่อ เจ้า นมัสการ สาธุ บุญฮักษา ขอบคุณโยมแม่จันดี วิสุทธินันท์ โยมแม่บุญธรรม นี่ก็เป๋นห่วง มีอันใดก็ส่ง บ่ได้ไปตางเหนือนะแม่ วันนี้ไปเซาะตะวันออก เซาะหยัง เซาะเห็ดถอบ วันนี้ใผอยู่ตางแม่ผาแหน แม่ผาแหน เปิ้นเมื่อคืนปะกั๋น งานศพแม่ก็ลืมจื้อเปิ้นไปละ ป้อหยังก็ลืมไปละ ท่านอาจ๋ารย์พระครูวัดแม่ผาแหน โทรนิมนต์ตะวา เปิ้นจะไปตางแม่ผาแหนเน่อ ใผมาวังสิงห์คำมันไก๋ก็ไปแม่ผาแหนหั้น ปกไปนักๆ เน่อ เอาไปใส่กัณฑ์ธรรม อู้แต๊พ่องเล่นพ่อง อ้าว ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 081 783 6540 ต๋อนนี้โล่งลึงละ อ้าว เข้ามา โอ้ วันนี้ตึงในเฟซก็หลาย ตางวิทยุก็นัก ขอขอบคุณอนุโมทนากู้เจ๊าได้ติดต๋ามกั๋น ก็แหมอันนึ่งก็ต้องขออนุโมทนากับโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ แหมกำเน่อ ได้มอบถวายโทรศัพท์เปื้อใจ๊ในก๋านเผยแผ่ ได้หันตึงไลฟ์สด ได้ใจ๊ตึงก๋านอู้ เปิ้นซื้อโทรศัพท์ถวายมาเครื่องก่อน โดนน้ำ เอาไปซ่อมไว้ไลฟ์สด ซื้อถวายแหมเครื่อง ก็เอาไว้ประสานงาน เบ็ดเสร็จก็ตึงสองเครื่องนี่ 50,000 กว่าบาท ก็ขออนุโมทนา ขอบคุณขอบใจ๋เน่อ กับปี้อ้ายธนวัฒน์ สุสิงห์คำ โยมปี้นางตวย อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า เจ้า ไหว้สาเจ้า เออ เอา ไหว้สาเจ้าแล้วก็เปาะเนาะ ฟังจากวิทยุมันบ่อู้กั๋นบ่ฮู้เรื่อง กราบไหว้สาเจ้าแล้วก็ดักปิ้งอะ เวลาจะอู้โทรศัพท์เนาะ ขอเมตตาหรี่วิทยุเหียกำเนาะ แล้วก็อู้เข้ามากับโทรศัพท์นี่ก็เหมือนกั๋น มันจ๋ากั๋นไป อ้าว แม่ปานีบ่าใด เจ้า ฟังอยู่เจ้า เออ เจริญปอน สาธุยามเจ๊า เจ้า ถวายก๋ำลังใจ๋เจ้า สาธุ สาธุ อนุโมทนา เจ้า เออ อันนี้ก็สิงห์ อันนี้ก็เสือใต้ มันจะมีกู้สิงห์เหนือเสือใต้ ตุ๊ลุงตั้งจื้อแซวเล่นเปิ้น สิงห์เหนือเสือใต้ชายกลาง อันนี้ก็จะเป๋นญาติโยมตี้ติดต๋ามกั๋นตลอด อ่ะ เจริญปอนต้อนรับปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ เข้ามาตางเฟซบุ๊ก เฟซไลฟ์ ไลฟ์สด เข้ามา โอ้ อนุโมทนา ปี้หนานก็เป๋นแฟนคลับ ติดต๋ามกั๋นมาตลอดหลายปี๋ดีดัก นี่ก็ขอบคุณตวย ตางวัดมีก๋านมีงาน ฟืนไฟ สายไฟ หลอดไฟ ได้รับเมตต๋า หลายเตื้อหลายครั้งจากปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ก็บ่ละบ่ลืมกั๋นตลอด มีก๋านมีงานกิ๋นฮอดตานเติงกั๋น ขอขอบคุณเน่อ เข้ามาชมมาฟังกั๋นตางไลฟ์สด อ่ะ ตางโทรศัพท์ลอ ดักปิ้ง บ่าเดี่ยวสด เข้ามาตางไลฟ์สดกั๋นนัก อันไลฟ์สดนี่มันหันนะ แต่ว่าตุ๊ลุงอู้ไปบ่ได้ อู้ไปบ่ได้ใหญ่ เพราะมันบ่ได้พิมพ์ พิมพ์บ่ได้เตื้อ มือก็บ่ว่างเตื้อ ก็ไปไล่เช็คมาลูนเน่อ ตี้เข้ามาตางไลฟ์สดนะ อ้าว ป้าติ้ว ศรีนวล ว่าไง เจ้า ก็ฟังอยู่เจ้า ดีใจ๋เนาะ ตี้อันเปิ้นมีเฟซมีไลน์เนี่ยนะ หอยแม่บ่มีอี้ เออ แม่บ่มี แต่แม่ดีใจ๋ตี้ว่ามีอันเปิ้นติดต๋ามเนาะ ตางเฟซตางไลน์เนาะ บ่าเดี่ยวมันต้องใจ๊หลายๆ ช่องทาง เจ้า เออ ขอบคุณนะแม่เน่อ เจ้า ฟังอยู่เจ้า นมัสก๋านเจ้า แม่ศรีนวล ลันจวน ป้าติ้ว ขอขอบคุณ เออ บ่าเดี่ยวนี้มันง่ายเนาะ แต่ก็ต้องใจ๊ให้เป๋นประโยชน์ อะหยังก็ต๋ามมันตึงมีตึงประโยชน์ตึงโต้ษ เมื่อก่อนเนี่ย โอ้ มีก๋านมีงาน เฮาจะทำข่าวนี่ จ้างนักข่าวก็บ่มา บ่าเดี่ยวนี้ข่าวช่องต่างๆ เปิ้นบ่ใค่ผ่อละ มาผ่อตางโทรศัพท์ ใจ๊ไลฟ์สด ก็ไลฟ์ก็ไปไลฟ์ไปเรื่อยนะ บางพ่องไปกิ๋นเหล้ากิ๋นเบียร์กิ๋นหยังบ่ฮู้ ไลฟ์สดเข้าไปนะ ก็ม่วนของเปิ้นนี่เต๊อะ ความสุขของเขา เออ ก็ต้องระมัดระวังตวย ก๋านเฟซก๋านไลฟ์มันก็เหมือนกั๋น บางเตื้อไปคอมเมนต์ไปเรื่อยก็บ่ได้เน่อ ใจ๊ให้เป๋นประโยชน์ อันนี้นะ มาอีกละ ภาษาอังกฤษ อ่านได้กะกิด กิด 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 กิตยุทธ